రెండు తెలుగు రాష్ట్రాలలోని మందుబాబులకు ప్రభుత్వాలు షాకిచ్చే న్యూస్ చెప్పాయి. అనూహ్యంగా మందు రేట్లు పెంచాయి. ఇటీవల తెలంగాణలో తమకు ధర గిట్టుబాటు కావడం లేదంటూ యునైటెడ్ బ్రూవరీస్ లిమిటెడ్ బీరు సరఫరా ఆపేసింది. దీంతో ప్రభుత్వం అలర్ట్ అయ్యి ఆ సంస్థలతో చర్యలు జరిపింది. అయితే బీరు రేట్లు పెంచితే మళ్లీ సరఫరాకు అంగీకరించింది. ఈ క్రమంలో తెలంగాణ ప్రభుత్వం బీరు రేట్లు 15% పెంచుతూ ఉత్తర్వులు ఇచ్చింది. ఈ మేరకు ఒక్కొక్క బీరు బాటిల్ పై కనీసం 18 నుంచి గరిష్టంగా 50 వరకు పెరగనుంది. కింగ్ ఫిషర్ అల్ట్రా విట్ బియర్ 320 రూపాయలు ఉండగా తాజా పెంపుతో 48కి పెరగనుంది. కరోనా బీరు 230 ఉండగా ప్రస్తుతం 264కు చేరింది. అటు ఏపీలో 99 మద్యం బీర్ బాటిల్ తప్ప మిగతా మద్యం బాటిళ్లపై 10 పెంచారు. రెండు రాష్ట్రాల్లో పెంచిన ధరలు తక్షణమే అమల్లోకి వచ్చాయి.